안녕하세요. 오늘은 더 페이스샵 FMGT 디자이닝 아이브로우를 소개해드릴게요. 얇고 섬세한 라인으로 마치 원래 내 눈썹처럼 자연스러운 눈썹 연출을 도와주는 제품인데요. 뭉침 없이 부드럽게 발색돼서 초보자도 정말 쉽게 사용할 수 있고요. 땀이나 유분에도 강해서 하루 종일 깔끔하게 유지되는 점도 큰 장점이에요. 다양한 컬러가 있어서 헤어 컬러에 맞춰 선택하기도 좋답니다. 슬림한 펜슬 타입이라 한 올 한 올 섬세하게 그려주기 좋고 자연스러운 음영감을 더해줘서 전체적인 인상을 부드럽게 만들어줘요. 실제 사용하신 분들의 리뷰를 들어보니 가격 대비 퀄리티가 정말 좋다고 하시더라고요. 펜슬이 너무 단단하지도 그렇다고 너무 무르지도 않아서 힘 조절만 잘하면 자연스럽게 연출할 수 있다는 평이에요. 땀이나 유분에도 꽤 강한 편이라 여름에도 쓰기 괜찮을 것 같다는 의견도 있었고요. 원래 눈썹이 흐릿한 편이라 늘 아이브로우 유목민이었는데 이건 정말 자연스럽게 발색된다고 해요. 마치 원래 내 눈썹인 것처럼 묘사하기 좋고 꼬리 부분도 깔끔하게 그릴 수 있어서 만족스럽다고 합니다. 땀에도 강해서 번짐 걱정 없이 하루를 보낼 수 있다는 점도 큰 장점으로 꼽히네요.